แบบอ่อน ต้องดี คุยก่อน มาขม ขมยกกำลังสอง สวัสดีค่ะ สาวเดือนจ้ะ มาพบมาพ้อกันคือเก่าค่ะพี่น้องจ๋า วันนี้สาวเดือนได้อะไรนะ สาวเดือนไปเฮ็ดงานมา เฮ็ดอีหยังก็พาร์ทไทม์ ไปซอยหมู่ หมู่โทรตาม บ่แล้วค่ะ เพราะฉะนั้นนี่เบิดซีซั่นเที่ยว ป๊าด งานหลายค่ะพี่น้อง เจ้ามาเที่ยวแล้วก็ โรงแรมก็บ่ยอมปิดเลยค่ะพี่น้อง ปกติเขาสิปิดแล้วเด้ ท่านี้ เอาคนงานเข้า หาเงินคือว่าจ้ะ เอาคนงานเข้าเลย เอาลูกค้าเข้า แต่ว่าบ่มีคนงานเฮ็ด เขาเว้าอีหยังล่ะ หอมๆ ก้อยเนื้อบักนาวเด้อ ก็จะเว้าอีหยัง มีข้าวเหนียวพร้อม คือเก่าค่ะ เสียงเปิดฝาไหม อย่าสร้างแนวเขา อย่าสร้างคือเปลี่ยนสีติ เปลี่ยนสีตามอารมณ์ค่ะพี่น้องค่ะ อารมณ์อยากกินหยังก็กินไป ตามสไตล์ข้อยละจ้ะ จักสีขาว สีแดง มาจากจวดน้ำข่อย ข้าวเหนียวอุ่นเอา ป๊าด ก้อยข่อยมาแซ่บมาเด้อ เลิกงานมา 6 โมง ข่อยอยากกินข้าว ข่อยบอกกินอาหารฝรั่งบ่อยู่ท้อง อาหารฝรั่ง มา ทำยังไง ครับ ครับ เพิ่น ยินบักพริก ลูกนั่นแหละ เอาเห็ดมาก้อยใส่อันเนื้อติดมัน มันก็ข้างในมัน แบบอ่อนค่ะ ต้องดีค่ะ คุยก่อน ขมดีกว่าเผา ก็ดีจ้ะ สด บ่พอ มาอีก ขม ขมยกกำลังสอง ดีเลย ขมก็ขม ที่เขาบ่ใส่ดีขม ปล่อยผมมา ครับ ฝนตก หมอกเต็มเลยพี่น้อง หมอก หิมะสิมาแบบ แต่ว่าตกเทิงเขา อันนี้เก็บเห็ดอยู่ หิมะสิมาแล้ว เกลือ หอมแดง ลวก คือหอม นางเขาซื้อมาหลายมื้อ กล่อง งามๆ ใบชะพู ฟองเนาะ ท้องตื่นหยังเนาะ แบบท้องตื่นก้อยบ่ กุกๆ อยู่ท้องก็ เน่ามัก กินบ่ปากเว้า แซ่บ น้องจ๋า อากาศเย็นๆ จ้ะ ค่ำมา เย็น เราจะบ่ค่อยได้เห็นสาวเดือนอยู่ข้างนอกเลยพี่น้อง ก็หนาว ก็หนาวอีหลีจ้ะ เริ่มเย็นแล้ว มีเวลาก็จะเผา เผาไว้ สลัดเนาะ ตัดสินเนื้อ ติดมันมีอยู่ค่ะ งามเนาะ เย็น หนาว ขี้มูกเลย ตำบักหุ่งเนาะ อื่นตำบักหุ่ง หนาวแล้วเนี่ย เราอยากกินให้อิ่ม หนาวกิน เอาล่ะพี่น้องจ้า สาวเดือนขออนุญาตกินให้อิ่มแล้วจ้ะ เดี๋ยวจะไปกินต่อข้างใน มันเย็น อากาศเย็น เย็นเย็นจ้ะ ค่ำมา เข้าเดือนกันยาจะเป็นแบบนี้ค่ะ ถ้าหนาวมาใบไม้ก็จะเริ่มเปลี่ยนสี จริง ใบไม้จะเปลี่ยนสีเพราะมันเย็น มันหนาว เอาล่ะพี่น้องจ้า มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์ กดแชร์ กดติดตาม รับชมเป็นกำลังใจให้ด้วยจ้ะเด้อ พ้อกันคลิปหน้า อยู่ดีมีแฮง มีความสุข สุขภาพร่างกายแข็งแรงกันสู่ผู้สู่คนค่ะ สวัสดีค่ะ